যাউক, হুন্নি হারিছে। হারামজাদা, তোর ডাইনে তোর। তুই নিজে খাইছে, আব্বা লাল রিয়েস, কেন? কিতা আব্বা, এটা কইলো কিতা? ওই আব্বা! কি রে পুত, বই না খাইবি? না আম্মা, আমি বই বই খাইতে ইত্তাম না। কিল্লে পুত, তুই কিল্লে বই বই খাইতে ইত্তাম না? আব্বা না কইলো, এত বড় হুত, হেবড়া বই বই খাবাইতে ইত্তো না, এল্লাই খাড়া খাড়া খাই। দূর, মরিচ নাই। আর খাবো না। আরে লবণ নাই, আরে দূর। কি কিপটা বেড়ার সংসার করি। বেড়ারা লবণ মরিচ হাট বাজার কিচ্ছু আনে না, হারাম। দূর, কাইলে তো বাপর বাড়ি যাই, ভাল লাগে না। দূর, এ বুর্গের সংসার করন তো না করনে ভালা। আবে সালে। দূর, কি বেড়ার সংসার করি, সংসার করতাম না। আজ যে তুই বাপ বন্ধ বেড়া আইলে চাই। এখান খাইম আইজ্জা, এখান খাইম কাইল্লা, আর ওইখান লাই কদুর খাই। भाई, यहाँ पे क्या हो रहा है? भाई, यहाँ पे क्या हो रहा है? भाई, ये कहाँ फंस गया भाई मैं? भाई, ये क्या हो रहा है भाई? কিতালা সাকিবের মা, এর কি রে, তো জোরে আওয়াজ শোনা গেছে? আরে, কিপটার ঘরে কিপটারা তো তেরা গেছে রে। আবে সালে। কই সাকিবের আব্বা, কিছু হয় না তো? কিছু না হইলে, আমি কি রে আওয়াজলা শুনছি? তুই এতক্ষণ আমি কিতা কিতা কইছত কেন? আমি ব্যাগ শুনছি। তুই মনে করিস কিতা, আমি কানে শুনি না কেন? আমি কিপটা, হ্যাঁ? তুই এত বড় সাহস, তুই আমার ঘরত থাস, আমার নামে বদনাম করাস, হ্যাঁ? আজ তোর একদিন তো আমার একদিন। তোর কত বড় সাহস। জুতাটা কো? এরে, জুতা দি মারিতে জুতাটা ক্ষয় হয়ে যাবো। জুতাটা কিনছি না আজ মাত্র 3 বছর, আরো 2 বছর হরন লাগবে। ঝাড়ুটা করি। এই ঝাড়ু দি মারলে তো ঝাড়ুর হলাটাও ভাঙ্গি যাবো। ঝাড়ুটা বানাইছি দিন আজ মাত্র 20 বছর, আরো 5 বছর এটা নেন লাগবো। আর মারতে মানে হইতে রে। ওই শালা, আর মারতে মানে হইতে রে। যাক, আল্লাহ বাঁচাইছে মাইরে হাতত। এই কিপটেমির কারণে আজ যে মাইরে হাতত এনে বাঁচি গেছি। যাক, আল্লাহর কাছে বহুত শুক্রিয়া। আচ্ছা, যা, ওইকে তুই, তোর মন দিন বাড়া নাই বুঝছি। ওকে তুই কদিন তোর বাড়িতে যা, বেড়া টেড়া আয়, যা। আচ্ছা, আয় যাই। যাউক, হুন্নি হারিছে। কয়দিন আর খরচ টরচ বাঁচবো। আব্বা, আর কিছু টেয়া লাগবে, আর কিছু টেয়া দেন। কিলে তোরা টিয়া দিতাম? এত বড় হইছে, তুই কামাই করি খাইতে পারস না, টিয়া তোর কিলে দরকার? কিলে লাগবো ক তুই? আব্বা, এই চান পকেটে একটা টেয়াও নাই, পকেট খরচর লাগি কিছু টেয়া দেন না। দোয়ানো যায় হুদা হাতে বইতে, আর বন্ধুরা খায়, আর আমি কিচ্ছু খাইতে পারি না। আর কিছু টেয়া দেন না, 20 টেয়া হইলেও দেন। পকেট ছাড়া জামা হইতে পারস না? পকেট ছাড়া তো জামা হইলে তো। আব্বা, আপনি কিন্তু কামটা বালা করেন না, আর না নতুন পকেটটা ছিঁড়ি দিয়েছেন। আচ্ছা, পকেট তো ছিঁড়ি দিয়েছেন, পকেট খরচ দিতেন না, তাইলে হাত খরচ দেন। খাড়া তো, আমি আইতে আছি তোর হাত খরচর লাই। এই আজ মনে হয় আর কিপটা আব্বার মন ভালা হয়ে গেছে। আমি পকেট খরচের টেয়া চাইছি, আর পকেট খরচের টেয়া দেন, অথচ হাত খরচের টেয়া চাইছি, লগে লগে এবারে হিরুমে টেয়া আনতে গেছে। এবারে তুই প্রতিদিন হাত খরচের টেয়া চাই, পকেট খরচের টেয়া চাইতাম না। কিতেও আব্বা, আপনি হেরুমত্তুন আল্লাহ আইতে টেয়া লই আইছেন। টিয়া তো বহুত আনছি, কিন্তু তুই কোন হাতের খরচ চাস? ডাইন হাতের না বাম হাতের খরচ চাস? রে, কোন হাতের খরচ চাইতাম? আজ তো মনে হয় আব্বা আল্লাহ বহুত টেয়া আনছে। আজ ডাইন হাতের টেয়া চাই, আর অন্য দিন অন্য হাতের টেয়া চাই। ঠিক আছে। আচ্ছা আব্বা, আজ না আরে ডাইন হাতের খরচ দেন। এই নো, হারামজাদা, তোর ডাইন হাতের খরচ। আব্বা, আজ আর হাত খরচ লাগবে না। আজর হরত্তুন আয় আঁডি এডি স্কুলে যাই। লেজার দিলে নাস্তার বোতল হানি খেয়ে দেখগুম। তো আজর হরত্তুন আনার গেছে আর আইটে 21 দাম না। আচ্ছা আব্বা, তাইলে আমি কলেজে যাই। আচ্ছা আব্বা, তুই কলেজে যা, কোনো সমস্যা নাই। কোনোদিন যদি হাত খরচ লাগে, পা খরচ লাগে, তুই কোনো সমস্যা নাই, তুই আঁর গেছে কইবি, আব্বা তোরে সব খরচ দিবো। আব্বা, আঁর কোনোদিন আত খরচ লাগতো না। একবার আত খরচ চাওয়াত জন্মর আক্কল অইছে। আঁই আপনার গেছে আত খরচ চাইতাম না। আঁই যাই। ঠিক আছে। আর আব্বা, আরেকটা কথা হুন। কিতা আব্বা? আব্বা, ঠিক মতন কলেজে যাইস। আর অপরিচিত কেউ কিছু দিলে কিছু খাইস না, ঠিক আছে নি? আচ্ছা, ঠিক আছে আব্বা। অনকে যদি কেউ কিছু হতর মধ্যে দেয়, তাইলে আঁই কিতা করতাম? এটা হালাই দিতাম? না, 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 এটা ভুলেও করিস না। ইচ্ছা পুরা কওয়া কিতা বেকুব। তাইলে আব্বা, আঁই এটা কিতা করতাম যদি কেউ কিছু দেয়? কিল্লাই? তুই আর কিতা করবি তুই জানোস না? তোরে এত টিয়া খরচ করি আঁই কিস্তি উঠে তোরে ব্যাগ কিনি দিছি। ব্যাগ ভরি লই আইস। তুই নিজে খাইস না, আব্বার লাই লই আইস, কেন? কিপটা আব্বা, এটা কইলো কিতা? আপনার কিপটামি মরি গেলেও মনে হয় যাইতো না। ভূত, এটা তুই কিতা করলি? কিতা অইছে আব্বা? আঁই এত টিয়া দি কিস্তি উঠে এই ব্যাগটা তোরে কিনি দিছি, এই কিস্তি তুই অবশ্যই ধরো। আর তুই এত তোর এই ব্যাগটা আসার দিলি। আচ্ছা আব্বা, আইজ তো আঁর পরীক্ষা। টিয়া তো দিতেন না জানি, কিন্তু দোয়া তো করতে পারবেন। আইজ আঁর লাই দোয়া করিয়েন, আঁই পরীক্ষা দিতাম যাই। তুই পরীক্ষা দিতে যাইবি, তোর লাই কস দোয়া করতাম, আর দোয়া করলে তো আঁর বিফলে যাইবো। তোরে হাঙ্গে দিন দেখবো টোটো করে আইতে। তুই দিন পরীক্ষা দিবি, পরীক্ষার কোনো প্রস্তুতি আছে নি তোর? আব্বা, কি কন? পরীক্ষার প্রস্তুতি তো আঁরটা বালাই আছে। কলম, পেন্সিল, রাবার সবকিছু কিনা অই গেছে। খালি একটা স্কেল কিনি দিলে অইবো না। আচ্ছা, হেতে কয় কিতা? এটা বলে পরীক্ষার প্রস্তুতি। এই নিয়ে তুই পরীক্ষা দিবি, আর হেতার স্কেল কিনি দিতাম আঁই। ওই আব্বা! কিরে, কিতা অইছে? আর দৌড়াদৌড়ি করস কিল্লাই? আর আরেকটা কথা, তোর না যে পরীক্ষার রেজাল্ট দেওয়ার কথা। হে আব্বা, পরীক্ষার রেজাল্ট তো দিছে। তুই পরীক্ষার দিন রেজাল্ট দিছে, তো তুই কিতা পাইছত পরীক্ষায়? আব্বা, আঁর এক বন্ধু পরীক্ষায় এ পাইছে, হেতার আব্বা হেতারে আমেরিকা লই যাইবো। আঁই তোর বন্ধুর কথা কই না, তুই কিতা পাইছত তুই এটা ক। আব্বা, আঁর আরেক বন্ধু বি পাইছে, হেতার আব্বা হেতারে ব্রাজিল লই গেছে। আরে বেটা, তুই ইনকে কত পাইছত তুই এটা ক। আঁই হেতার কথা জিজ্ঞেসি তোরে? আব্বা, আঁর আরেক বন্ধু সি পাইছে, হেতার আব্বা হেতারে কানাডা লই গেছে। আচ্ছা, আমি তো হুনছি তোর এক বন্ধু এ পাইছে, বি পাইছে। উনকা তুই কিতা পাইছত তুই এটা ক। বেগের কথা তো কইলেই, উনকা তুই রেজাল্ট কিতা পাইছত তুই ক। আব্বা, বেগেরে তো বেগের আব্বা বালা বালা রাষ্ট্র লই গেছে। আঁই এফ পাইছি, আঁরে ফ্রান্স লই যায়। আব্বার মুখ উজ্জ্বল করি লিছে। হেমি এফ পাইছে, কি খুশি। মা গো, হেবড়া আর ফ্রান্স লই যাইতাম। হেমির কত শখ, হেবড়া এফ পাই, হেবড়া ফ্রান্স যাইবো। আচ্ছা, উনকা তুই যেন এফ পাইছত, তো কোন বিষয়ে কত পাইছত? আব্বারে ক চাই। আব্বা, আঁই 100 পাইছি। কি কস তুই? 100 পাইছত? তাও তুই এফ পাইছত? তো কোন কোন বিষয়ে কিতা পাইছত? ক চাই আঁরে খুদ। আব্বা, আনে কিতা মনে করছেন? আঁই প্রতি বিষয়ে 100 পাইছি, আর বেগ বিষয় মিলে 100 পাইছি। আঁই জানতাম তুই এরকম পাইবি। তো কোন বিষয়ে কিতা পাইছত? আব্বারে খুদ খুলি ক চাই। আব্বা, আঁই ইংরেজিতে পাইছি 50, অঙ্কতে পাইছি 30, আর বাংলায় পাইছি 20। বাবুরে, হেবড়া 100 পাইছে, আর বেগ বিষয় মিলে, আর ভেটকে ভেটকে কয়। শরম লাগে না? হেতে বলে আঁর হোলা, আঙ্গো মাতৃভাষা বাংলা, হেতে বাংলাদেশে থাই, হেতে বাংলাদেশে 20, হেতে আঁর হুত, মাইনষর কাছে আঁই মুখ দিয়াম কেনে? তুই জানোস, তোর হিসনে আর কত টিয়া খরচ গেছে এই হরালিয়ার লাই? আচ্ছা। আব্বা, আঁই জানি তো। এ তুই সব জানলে, ঠিক মতন হরালিয়া করছ কা? আব্বা, আঁই এনের হোলা ন? হ্যাঁ, তুই তো আঁর একমাত্র হোলা, আর কে আছে নাই? আব্বা, আঁই আনের একমাত্র হোলা। আঁর ঘরে আর আনারে চাইন্না কেউ নাই। এত টিয়া খরচ করলে আনে ভবিষ্যতে কিতা করবেন? তাই কম কম হরালিয়া করছি, যাতে আনের টিয়া খরচ কম হয়। আচ্ছা, বদবুঝ না কয় কিতা? টিয়া বেগ খরচ করি, হেতে কম কম হরালিয়া করছি, হেতে আর টিয়া বাঁচানোর লাইতে। বাবা। বহুত দিন আরে বার বাইতে আইছি, বালাটা না খাই আইছি। এতে যে কিপটার কিপটা, তিনজনে আর কোয়ালো বালা খানা হরে। ওরে সাকিবের বাপ, ও ভাত খাইতে আইও। ভাত বাইছো কে? হ্যাঁ, বইও। বইও, ভাত খাও। বড় হোলা, কোনো হরালিয়ে নাই, শুধু বই বই খাইবো। কি রে হুত, বই না খাইবি? না আম্মা, আঁই বই বই খাইতে পারতাম না। কিল্লে হুত, তুই কিল্লে বই বই খাইতে পারতি না? আব্বা না কইলো, এত বড় হুত, হেবড়া বই বই খাবাইতে পারতো না, এল্লা আঁই খাড়া খাড়া খাই। কি রে হুত, তোর হাতে দেখু, ডাইনে দেখু। আগো মা, কইয়েন না, আব্বারটা আত খরচ করছি আর হেবড়ার আতটাই কাটি। আরে, কি কিপটে বেড়া, আর কোয়ালো হইল। আর জীবনটাই শেষ। ये क्या हो गया? मैं गाली नहीं दे सकता, फैमिली देखती।